రాజన్న సిరిసిల్ల జిల్లా ఇల్లంతకుంట మండలం ఓగ్లాపూర్ గ్రామంలో కొన్ని సంవత్సరాలుగా ఉన్న కరెంటు సమస్యను పరిష్కరించిన సెస్ డైరెక్టర్ గుడిష ఐలయ్య యాదవ్ గారు చీలవంచ సబ్స్టేషన్ నుంచి ఓబ్లాపూర్ గూడపల్లె వరకు 44 కరెంటు స్తంభాలు వేసి గ్రామాల సమస్యను తీర్చడం జరిగింది. ఈ కార్యక్రమంలో ఓబ్లాపురం సర్పంచ్ ఎరవెల్లి మల్లయ్య, గూడపల్లి సర్పంచ్ గట్ల మల్లారెడ్డి, ఉప సర్పంచ్ గుండెటి ప్రశాంత్, రాయవెన్ చంద్రయ్య, మాజీ సర్పంచ్ ముక్కీస కేశవరెడ్డి, ఏఈ హారిక, సెస్ సిబ్బంది, రైతులు, గ్రామ యువకులు పాల్గొన్నారు. ఈరోజు ఇల్లంతకుంట మండలంలోని ఓగులాపురం మరియు గూడపల్లె గ్రామాలకు సంబంధించి గత కొద్ది ఏళ్ళ నుంచి చాలా ఇబ్బందిగా కరెంటు వల్ల ఇబ్బంది పడ్డారు. మరి ఈ ఓగులాపురం కానీ గూడపల్లెకు కరెంటు రావాలంటే కందికట్పూర్ నుంచి రావాలి. అది లాంగ్ ఫీడర్, చాలా పెద్ద లాంగ్ ఫీడర్ ఉంది. దాన్ని దృష్టిలో పెట్టుకొని మరి గౌరవ ఎమ్మెల్యే గారికి, అదేవిధంగా సెట్ చైర్మన్ లక్ష్మారెడ్డి గారికి, ఎండి గారికి చెప్పగానే మనకు ఈ ఓగులాపురం గ్రామానికి చీర్లవంచలో నూతనంగా ఏర్పాటు చేయబడినటువంటి సబ్ స్టేషన్లో సపరేట్ బ్రేకర్ పెట్టేసి ఈ రెండు గ్రామాలకు శాశ్వతమైన కరెంటు ఇబ్బందులు తొలగించే కొరకు మరి 44 కోట్లతోని ఈ పనిని మరి మంజూరు చేయించుకోవడం జరిగింది. ఈ పనిని ఈరోజు మరి భూమి పూజ చేసి ప్రారంభాలు చేసుకున్నాం. మరి త్వరలోనే ఈ పనిని పూర్తి చేసుకొని మరి కరెంటు అందించే విధంగా మేము ప్రయత్నం చేస్తున్నాం. చేస్తూ ఈ పనిని మంజూరు ఇప్పించినందుకు నాకు సహకరించినందుకు గౌరవ ఎమ్మెల్యే గారికి, సెట్ చైర్మన్ గారికి, ఎండి గారికి ధన్యవాదాలు తెలియజేస్తా ఉన్నా. మరి ఈ కార్యక్రమంలో మాతో పాటుగా స్థానిక సర్పంచ్ ఎరవెల్లి మల్లయ్య గారు, ఎంపీటీసీ గారు, తర్వాత గుడపల్లి సర్పంచ్ మల్లారెడ్డి గారు, ఉప సర్పంచ్ గారు, వార్డు సభ్యులు, గ్రామస్తులు, మాజీ సర్పంచ్ గారు, తర్వాత పెద్దలందరూ కూడా ఈ వార్డుకు సంబంధించినటువంటి పెద్దలు, ఈ గ్రామానికి సంబంధించిన పెద్దలు ఈ కార్యక్రమంలో పాల్పంచుకున్నారు. అదేవిధంగా మా ఏఈ హారిక గారు, తర్వాత సెస్ సిబ్బంది కూడా ఈ కార్యక్రమంలో పాల్పంచుకున్నారు. వారందరూ కూడా మరొకసారి నమస్కారం తెలియజేస్తాం. ముఖ్యంగా మనకు కరెంటు కోసం చాలా ఇబ్బందికరమైన ముచ్చటే. చాలా ఇబ్బంది ఉండే కరెంటు గురించి. ఎప్పుడు కానీ మనకు రాత్రి చిన్న గాలి వచ్చినా కరెంటు పోయింది. అందుకోసమే మన సెస్ డైరెక్టర్ ఐలన్న గారికి మరియు మన సెస్ చైర్మన్ లక్ష్మణరెడ్డి గారికి వీరందరూ కలిసి మనకి ఏం చేశారంటే మనకు చీలవంచ నుండి బయట కలిపి ఏ ఒక్క నిమిషమైన కరెంటు పోకుండా మనకు ఈ కరెంటు అందించినందుకు వారికి చాలా కృతజ్ఞతలు. మరి ఏఈ గారు కూడా కరెంటు సిబ్బంది కూడా మనకు మంచి చేసినారు కాబట్టి వారికి కూడా కృతజ్ఞతలు. ముఖ్యంగా ఏ రాత్రి అయినా కరెంటు వేయించారు. ఎప్పుడు వచ్చి అదే చదువుకునే పిల్లలకు కూడా, ఎందుకంటే వాళ్ళు కంప్యూటర్ నడవాలి కాబట్టి వాళ్ళు కూడా చాలా ఇబ్బంది పడరు. ఇప్పుడు మన సెస్ డైరెక్టర్ ఐలన్న గారు చాలా ఎంతో కృషి చేసి